พี่น้อง วันที่ 15 วันที่ 15 กรกฎาคม 2569 มื้อสันวันชอบ มื้อประกอบวันดี น้องกาสิฟิวทำบุญขึ้นบ้านใหม่ กาฟิวหมอลำใจเกินร้อย ว้าย คนหยังมาเก่งแท้วะ รถก็ได้แล้วดี ได้รถเป็นคัน แม่ยกเปรถให้เป็นคัน บัดนี้ก็เก็บเงินเก็บหอมรอมริบ ได้บ้านเป็นหลัง อายุเท่าไหร่ บ่แม่น 16 17 นึงติ ป๊าด อาชีพหมอลำมันดีเด้พี่น้อง อย่าไปหาดูถูกว่าเต้นกินลำกิน เห็นบ่ เนี่ย น้องกาฟิวเนี่ย อายุ 16 17 น่ะ ได้บ้านได้รถ อนาคตสดใสแล้ว หลายผู้หลายคนก็ฮุ่งเฮืองเหลียงเหลี่ยมย้อนอาชีพนี้ เป็นแดนเซอร์ซื่อๆ ก็มาไล่เป็นกอบเป็นกำเดี๋ยวเนี่ย อย่าไปดูถูกว่าเต้นกินลำกิน ฮุ่งเฮืองเหลียงเหลี่ยมได้ซอยพ่อซอยแม่ ซอยพี่ซอยน้อง แล้วก็ซอยเจ้าของ สร้างบ้านสร้างรถ อนาคตสดใส เป็นนางน้องกาฟิวเป็นต้น พี่น้องเอ๋ย ชื่นชม ชื่นชมเด้อบักหล่าคำเพียงอีพ่อ ขึ้นบ้านใหม่ก็อยู่ดีมีแฮงเด้อ เสาต้นที่หนึ่ง ข้อยสิว่าตามคำโบราณ เสาต้นที่หนึ่งชื่อว่าพรหมพิทักษ์ราม ต้นที่สองชื่อว่างามเมืองพรหม ต้นที่สามชื่อว่าส้มนคร เสาต้นที่สี่ชื่อว่าขวัญเมือง เสาต้นที่ห้าชื่อว่าเมืองลาหุน เสาต้นที่หกชื่อว่าขนพระคลัง ต้นที่เจ็ดชื่อว่าบังโพยไพร ต้นที่แปดชื่อว่าไชยมงคล เสาต้นที่เก้าชื่อว่าเก้าค้ำเก้าคูณ พุ้นแม่นเจ้าตั้ง ดั้งแม่นเจ้าต่อ ป่องลอแม่นนางคำไหล หัวบันไดแม่นท้าวบุญฮง หางตรงแม่นท้าวองอาจ แป้นกาดแม่นท้าวบุญเย็น ฝาเส้นแม่นท้าวกษัตริย์ ซื่อกะยัวคือแม่นท้าวคำแข็ง ไม้ระแนงชื่อว่านางอรไมย อกไก่ชื่อว่านางบัวห่ม ปั้นลมชื่อว่านางบัวเฮียง เขียงคิงไฟชื่อว่านางสามเฒ่า ก้อนเสาชื่อว่านางบุญสู้ ผักตูบ่อหน้าต่างชื่อว่าลมทอ คุมาเข่าชื่อว่าท้าวบุญหา หลังคาชื่อว่าท้าวปกป้อง ยกขึ้นแล้วงามอ่องตอง ชื่อว่าเฮือนมั่นขวัญมือยืน นอนกลางคืนก็อยู่ดีมีโชค นอนกลางวันโรคภัยบ่เบียดเบียน นี่แล้วเฮือนพญาอินทร์พรหมตกแต่ง เฮือนพญาแถนแบ่งให้เป็นมูล เข้ามาแล้วก็ค้ำคูณมูลมั่ง ช้างม้างัวควายอั่งเต็มถุน ข้าวเปียกปูนเต็มเล้า เข้ามาแล้วก็อยู่ซุ่มกินเย็น เคราะห์ก็บ่ให้เห็น เข็ญก็บ่ให้ใกล้ มีแต่ได้กับได้ มีกับมีกับมี นี่ล่ะเฮือนเศรษฐีเก้ากระปุ่ม เฮือนอยู่ซุ่มเย็นเย็น เป็นนำสินชะตาวาสนานำส่ง เจ้าต้องโล่งถงเงิน เจ้ากะใหญ่ เจ้าต้องหล่องทองคำอันล้ำค่า บุญหลายจั่งได้พ้อ บุญน้อยแม่นบ่เห็น เฮือนหลังเนี่ย ฮุ่งเฮือง ฮุ่งเฮืองเด้อ บักหล่าคำแพงอีพ่อ น้องกาฟิว บทขึ้นบ้านใหม่พี่น้องเอ้ย ตั้งแต่บทสิขึ้นบันได อันเจ้าพิธีเพิ่นก็พาว่านี่ก่อนสิขึ้นบันไดอะ มีขันห้าสมมาบันได สาธุ เจ้าผู้บันไดแก้วผู้ข้าขอเที่ยวท่องเถิง อย่าได้มีบาปกรรมบัดห้าตีนไปสุนกิ้งเจ้า บัดยามถูไถขึ้นบันไดหยาบนำ อย่าได้มีบาปฮ้ายยามตีนผู้ข้าเปลี่ยนขี้ดิน บัดยามโจรมาขึ้นเทิงเฮือนให้เจ้าไล่เด้อ ให้เจ้าฮ้องเรียกเอิ้นเจ้าเฮือนนั่นให้ตื่นนอน บัดเฮือนเฮานั่นเงินคำเขินขาด ให้เจ้าฮ้องเรียกเอิ้นเงินคำแก้วให้หลั่งไหลตั๊ว บูชาหัวบันไดพี่น้องเอ้ย ส่ำนี้ล่ะ เว้าไปหลายมันสิยาว แจ้งคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ